日前，2024年一季度中国经济成绩单出炉 ，GDP 实现5.3%的同比增长。亮眼的成绩单下，多家外资机构上调了对中国经济的预期。德意志银行研究预计，在未来几个季度，中国经济环比增长有望略高于1%。基于上述趋势，德意志银行将中国2024年全年 GDP 增长预测上调0.5%至5.2%。中国一季度 GDP 超预期同比增长了5.3%，这主要是由于工业生产的强劲增长，还有较好的服务业的增势的提振。我们观察到消费意愿已经在稳步改善，预计这一个积极势头还将继续保持。在未来的几个季度里，我们预计中国经济的环比增长有望保持在略高于1%的水平上。综合考虑，我们把中国2024年全年 GDP 的增长预测上调了0.5%，预计全年 GDP 有望增长5.2%。摩根士丹利中国首席经济学家邢自强表示，中国经济今年一季度开局良好，一季度和二季度，中国经济都有望实现政府设定的5%左右的经济增速目标。中国经济今年一季度开局好于预期，特别是生产端比较强势。主要是出口增长不快，既受到海外强劲需求的拉动，又反映了出口竞争力的不断攀升。景顺亚太区全球市场策略师赵耀廷直言，中国一季度 GDP 数据轻松超出预期，为实现今年5%左右的经济增长目标奠定了良好的开端。就今年而言，整体增长数据走强表明，随着工业部门表现强劲，经济基础更加稳健。 The GDP beat came primarily from strong fiscal stimulus to the infrastructure sector in the past couple of quarters. Fixed asset investment growth accelerated to 4.5% year-to-date on a year-over-year basis in March, from 4.2% in the prior 2 months. In terms of volume, Chinese exports hit a record high last month. 赵耀廷认为，总体而言，全球增长似乎正在重新加速。中国的制造业和出口有望受到全球宏观需求环境改善的推动。These data points suggest that China's economy is on track to meet the government's official 5% GDP growth target for the year. And the underlying propellers for GDP growth in China have shown signs of recovery, though more policies are likely to be rolled out.